సో ఇప్పుడు డైరీ ఫామ్ పెట్టుకున్న తర్వాత మనం ఇంకొక ఆప్షన్ ఉందండి దాని నుంచి ప్రాఫిట్స్ తీసుకోవడానికి, అది వచ్చేసి బయోగ్యాస్. ఇప్పుడు మనం ఇక్కడ వేదిక్ న్యాచురల్స్ చూస్తే సో బేసికల్గా మనం అంతా న్యాచురల్ ప్రాసెస్లో వెళ్తున్నాం కాబట్టి మనకున్న 130+ క్యాటిల్కి డైలీ కౌడంగ్ వచ్చేసి సుమారుగా 300 to 350 కేజీస్ వస్తుందండి మనకి ఆన్ ఎ డైలీ బేసిస్. సో 300-350ని మన జనరల్గా బై ప్రోడక్ట్స్ ఎలా అంటే లేకపోతే ఫర్మెంటేషన్ చేసుకుని జీవామృతంగా వాడుకోవడం అదొకటి, ఇంకోటి పిడకలు చేసుకోవచ్చు. లేదంటే ఈ మధ్యన చాలామంది కర్రల బదులు లాగ్స్ తయారు చేస్తున్నారు కౌడంగ్తో. సో దాట్ రెస్టారెంట్స్కి చెక్క బదులు లాగ్స్ ఇవ్వడం వల్ల మన దగ్గర డిఫారెస్టేషన్ అనేది తక్కువ అవడం అనే ఉద్దేశంతో ఈ లాగ్స్ కూడా తయారు చేస్తున్నారు. ఈ మూడు కాకుండా నేను పర్సనల్గా స్టార్ట్ చేసింది వచ్చేసి బయోగ్యాస్. సో ఈ బయోగ్యాస్ వల్ల ఉపయోగాలు ఏంటంటే మనం డైలీ ఉన్న 300 కేజీస్తో మనం సుమారుగా 6 to 7 hours వరకు బయోగ్యాస్ తయారు చేస్తాం. అంటే మనకున్న స్టాఫ్ అందరు ఇక్కడ ఎవ్వరూ బయట నుంచి సిలిండర్ తెచ్చుకోరు ఆర్ బయట ఆర్టిఫిషియల్ గ్యాస్ ఏది వాడరు. మనకున్న బయోగ్యాసే ఇక్కడ అందరు స్టాఫ్ అందరు వాడుకుంటారు. వాళ్ళు కానీ కుకింగ్ కానీ ఆర్ మన ఫామ్కి కావాల్సిన గీ ప్రొసీజర్స్ ఆర్ ఉలలో ఉడకబెట్టడం కానీ దేనికైనా మనం ఈ బయోగ్యాసే వాడడం జరుగుతుంది. సో ఈ బయోగ్యాస్ ఎస్టాబ్లిష్మెంట్కి సుమారుగా 70,000 to 80,000 అవుతుందండి. ఇట్స్ వన్ టైం ఇన్వెస్ట్మెంట్. ఒకసారి ఇన్వెస్ట్ చేసుకుంటే మనం సపోజ్ డైరీ ఫామ్ 10 to 15 years రన్ చేసుకుంటే ఈ డైలీ బేసిస్ మీద సిలిండర్ షార్టేజ్ వచ్చినప్పుడు మనం స్టాఫ్కి ఇబ్బందులు వచ్చాయనుకోండి, వేరే అన్నెసరీ ఇబ్బందుల వల్ల మన దగ్గర బయోగ్యాస్ ఉందనుకోండి, సో డైలీ ఇక్కడి నుంచి ప్రొడక్షన్ అనేది జరుగుతుంది, స్టాఫ్ అందరికీ ఇబ్బంది లేకుండా. సో ఫ్యూచర్ ఆస్పెక్ట్లో ఆలోచించి బయోగ్యాస్ అనేది ఇక్కడ జనరేట్ చేస్తున్నాం మనం. సో ఈ బయోగ్యాస్ స్టార్టింగ్ మనం కౌడంగ్ ఏదైతే ఉందో అది తీసుకొచ్చి ఒక పిట్లో వేయడం జరుగుతుంది. ఆ పిట్లో వేసి అది కొంచెం సాలిడ్గా ఉన్నదాన్ని వాటర్ స్టేట్లోకి తీసుకొచ్చి దాన్ని డైరెక్ట్గా ఒక స్పియర్ లాంటి ట్యూబ్లోకి ఆ బయోగ్యాస్ అదే మొత్తం కౌడంగ్ని ఇంకా ఆవుమూతని పంపించడం జరుగుతుంది. పంపించిన తర్వాత దాని ఫర్మెంటేషన్ ఇంటర్నల్గా జరిగి దాని తర్వాత ఆ స్పియర్లోనే ఆ గ్యాస్ అనేది ఫామ్ అవ్వడం జరుగుతుంది. సో ఆ గ్యాస్ నుంచి మీరు అక్కడ చూసుకుంటే ఒక బ్లూ కలర్ వైర్ ఉంది. సో అక్కడి నుంచి గ్యాస్ అనేది 2 phases డివైడ్ చేసాం. ఒకటేమో స్టాఫ్కి, ఇంకోటేమో మన కంపెనీ పర్సనల్ పనులకి లైక్ గీ ప్రిపరేషన్ కానీ ఉలవలు కానీ జొన్నలు కానీ ఇవన్నీ ఏమైనా ఉడకపెట్టుకోవాలంటే సో దాని ద్వారా చేయడం జరుగుతుంది. సో బేసికల్గా 2 partsగా డివైడ్ చేయడం జరిగింది. సో స్టాఫ్కి ఆల్మోస్ట్ 4 hours యూస్ చేసుకున్నట్టు, మనకు 2 hours యూస్ చేసుకున్నట్టు బేస్డ్ ఆన్ ఆర్డర్స్ అనమాట కస్టమర్స్ నుంచి. సో ఇది మనకు వచ్చే అడిషనల్ బెనిఫిట్ బయోగ్యాస్ నుంచి. సో మనం ఇక్కడ చూసుకుంటే జనరల్గా మనకి బయట కమర్షియల్ సిలిండర్స్ తీసుకుంటే మనకి సుమారుగా ఇక్కడ స్టాఫ్ వచ్చేసి 25+ ఉన్నారు కాబట్టి మనకి సుమారుగా 8 to 10 cylinders ఆన్ మంత్లీ బేసిస్ అవసరం పడుతుంది. సో సుమారుగా 5-6 వేల రూపాయలు ఖర్చు వేసుకోండి. సో సంవత్సరం వచ్చేసరికి వీళ్ళందరికీ సుమారుగా 60,000 పడుతుంది. సో 60,000కి ఇంకో 20,000 వేసుకుని మనం ఒక బయోగ్యాస్ అనేది సెటప్ చేసుకుంటే వన్ టైం ఇన్వెస్ట్మెంట్గా మనకి స్టాఫ్కి ఏ కరమైన ఇబ్బంది లేకుండా కుకింగ్ అనేది జరిగిపోతుంది. అది కాకుండా మనకి ఏదైతే మన పర్సనల్ కమర్షియల్ పర్పస్ గీ కానీ ఉలవలు కానీ ఇవైతే ఉడకబెట్టేస్తున్నామో దానికి కూడా మనకి ఈ బయోగ్యాస్ అనేది యూస్ చేసుకోవడం జరుగుతుంది. అది కాకుండా మనకి బయోగ్యాస్ నుంచి గ్యాస్ ఫామ్ అయిపోయిన తర్వాత మనం దాని నుంచి వచ్చే ఏదైతే స్లర్రీ ఉందో అది కూడా మనం వాడుకోవడం జరుగుతుంది. సో ఏదైతే ఆవు కానీ గేదె నుంచి వచ్చే బై ప్రోడక్ట్, ఎస్పెషల్గా ఆవు నుంచి వచ్చే బై ప్రోడక్ట్ ఏదైతే ఉందో అది మొత్తం 100కి 100% మనం యూస్ చేయడం జరుగుతుంది. ఈ స్లరీ కూడా తీసుకెళ్ళి డైరెక్ట్గా మన ఏదైతే సూపర్ నేపర్ కానీ కోఫోర్ అయితే గ్రాస్ ఉందో డైరెక్ట్గా మడుల కింద డివైడ్ చేసుకుని ఎవ్రీడే డైలీ బేసిస్గా 2 times డైలీ, అంటే మనం మార్నింగ్ ఈవినింగ్ సెషన్స్ ఉన్నాయి కాబట్టి 2 సార్లు ఈ స్లరీ అనేది మన సూపర్ నేపర్ కానీ కోఫోర్ కానీ ఇవ్వడం జరుగుతుంది. సో ఇదేంటంటే మొత్తం 100% యూటిలైజేషన్ అనేది ఇక్కడ మనం చేసుకుంటే డైరీ ఫార్మర్స్కి ఇక్కడే అంటే చిన్న పాయింట్స్ అనిపించినా కూడా లార్జ్ అమౌంట్ ఆఫ్ టైంలో అంటే కొంచెం లాంగ్ టైంలో చూసుకుంటే ఎక్కువ అమౌంట్ అనేది సేవ్ చేయడం జరుగుతుంది. అండ్ బేసిక్ ప్రాఫిట్స్ ఏవైతే ఉన్నాయో అవన్నీ ఈచ్ అండ్ ఎవ్రీ పాయింట్ మనం అక్యుములేట్ చేసుకుని వెళ్తే మనకు ఓవరాల్గా ప్రాఫిట్స్ అనేది మిగలడం జరుగుతుంది. అండ్ మోర్ ఓవర్ మన కమర్షియల్ సిలిండర్స్ ఆర్ ఎల్పిజి ఏవైతే ఉన్నాయో అవి ఏవైతే పెట్రోలియం నుంచి బ్యూటైన్ గ్యాస్ తీయడం వల్ల అట్మాస్ఫియర్కి అంత
పాజిటివ్ ఏం లేదు. బట్ బయోగ్యాస్ ఏదైతే ఉందో అది ప్యూర్లీ న్యాచురల్ అండ్ సస్టైనబుల్ లివింగ్కి మనం దగ్గరలో ఉన్నట్టు. అది కాకుండా ఎనీ కైండ్స్ ఆఫ్ ఫైర్ యాక్సిడెంట్స్ కూడా మనకి ఎల్పిజి మన కమర్షియల్ సిలిండర్స్ ఆర్ ఇంట్లో సిలిండర్స్ పర్సెంటేజ్ తక్కువైనా కూడా అయ్యే ఛాన్సెస్ ఉంటాయి. కాబట్టి మన బయోగ్యాస్ అయితే 100% అనేది మనకి ఎల్పిజి సిలిండర్స్లో పెట్రోకెమికల్ బ్యూటేన్ గ్యాస్ అనేది యూజ్ చేయడం జరుగుతుంది. సో అది అట్మాస్ఫియర్కి హానికరంగా మనం కమర్షియల్ పర్పస్లో తయారు చేయడం జరుగుతుంది. అది కాకుండా ఫైర్ యాక్సిడెంట్, ఇప్పుడు సపోజ్ మనం కేర్లెస్గా ఉన్నాం అనుకోండి, ఫైర్ యాక్సిడెంట్ జరిగే అవకాశం చాలా ఎక్కువగా ఉంటాయి. కానీ ఈ బయోగ్యాస్తో వచ్చేది ఏంటంటే మనం సస్టైనబుల్ లివింగ్, అంటే మనం ప్రకృతికి దగ్గరగా బతుకుతాం. అది కాకుండా ఫైర్ యాక్సిడెంట్స్ అనేవి అసలు జరిగే అవకాశమే లేదు. సో ఎల్పిజి కన్నా బయోగ్యాస్ చాలా ప్రిఫరబుల్. అది కాకుండా మనకి ఇక్కడ ఎక్కువ శాతం కుటుంబాలు ఉండడం వల్ల కేర్లెస్నెస్, అంటే ఆల్రెడీ ఎవరి పనిలో వాళ్ళు బిజీగా ఉండడం వల్ల కేర్లెస్నెస్ కొంచెం అజాగ్రత్తగా ఉన్నా కూడా ఫైర్ యాక్సిడెంట్స్ అనేది ఎక్కువ జరిగినా కూడా లైఫ్ స్టాక్ కూడా ఎక్కువ ఉండేసరికి కొంచెం ఇబ్బందికరమైంది. కొంచెం జాగ్రత్తగా ఉండాల్సిన పొజిషన్ ఉంటుంది. అదే బయోగ్యాస్తో అంత మనం న్యాచురల్ కాబట్టి ఏమన్నా యాక్సిడెంట్స్ ఏమైనా జరిగినా కూడా డైరెక్ట్ అట్మాస్ఫియర్లోకి వెళ్ళిపోతుంది తప్పితే కానీ ఇంకొక రకమైన ఫైర్ యాక్సిడెంట్స్ కానీ ఆర్ వేరేది ఏమన్నా బ్యాడ్ థింగ్ అయితే జరిగే అవకాశం ఉండదు. ఎవరైతే లార్జ్ స్కేల్లో డైరీ ఫార్మ్స్ అనేది సెట్ చేయాలనుకుంటున్నారో వాళ్ళు ఈ బయోగ్యాస్ కూడా ఒకసారి రీసెర్చ్ చేసి ఒకసారి వన్ టైం ఇన్వెస్ట్మెంట్గా ఆలోచించుకొని ఒక్కసారి ఇన్వెస్ట్ చేసుకుంటే లైఫ్ టైం, అంటే ఇప్పుడు మీరు డైరీ ఫామ్ ఎన్ని రోజులు అయితే రన్ చేస్తారో అన్ని రోజులు ఈ బయోగ్యాస్ వాడుకోవచ్చు. అది కాకుండా మనం ప్రకృతికి ఏదో మంచి చేద్దాం అనుకుని వస్తున్నాం కాబట్టి అది అట్మాస్ఫియర్ కూడా హెల్ప్ఫుల్ అవుతుంది, సస్టైనబుల్ లివింగ్ కూడా అది కాకుండా సెంట్రల్ గవర్నమెంట్ ఇంకా స్టేట్ గవర్నమెంట్ దానికి ఫండ్స్ కూడా సపరేట్గా కేటాయించింది. ఒకసారి రీసెర్చ్ చేసి దానికి అప్లికేషన్ ఏమైనా అప్లై చేస్తే గవర్నమెంట్ నుంచి ఏమైనా హెల్ప్ దొరికితే కూడా మీకు బెనిఫిట్ అవుతుంది. అలాగే అది రెన్యూబుల్ ఎనర్జీ కింద కూడా వస్తుంది. సో ఇది బయోగ్యాస్ అనేది ఒకసారి వన్ టైం ఇన్వెస్ట్మెంట్గా చేసుకుంటే డైరీ ఫామ్కి అనేది పాజిటివ్ జరుగుతుంది కానీ నెగిటివ్ అయితే జరగదు.